స్టార్ హీరోయిన్‌గా తన కెరీర్‌ని ఎంతో సక్సెస్‌తో కొనసాగిస్తున్న సమంత మొదటిసారిగా ప్రొడ్యూసర్‌గా 'ట్రాలాలా పిక్చర్స్' బ్యానర్స్‌పై 'శుభం' మూవీని ప్రొడ్యూస్ చేశారు. ఈ మూవీ మే 9న రిలీజ్ అయి పాజిటివ్ రివ్యూస్‌తో మంచి హిట్‌ని సొంతం చేసుకుంది. మూవీ రిలీజ్ అయ్యాక కూడా తన టీమ్‌తో ప్రమోషన్స్ చేస్తూ మరికొంతమంది ఆడియన్స్‌ని థియేటర్‌లోకి రప్పిస్తున్నారు ఈ మూవీ టీమ్. రీసెంట్‌గా తన ఇన్‌స్టాగ్రామ్‌లో సామ్ ఒక పోస్ట్ చేశారు. అందులో ఏముంది అంటే, "శుభం మూవీని వాచ్ చేసి మాతో పాటు సెలబ్రేట్ చేసుకుంటున్నందుకు అందరికీ చాలా థ్యాంక్ యూ. ఇది ఫస్ట్ స్టెప్. కొత్త స్టోరీస్‌కి ట్రై చేయడానికి ఒక నమ్మకం ఇచ్చింది. మేము 'ట్రాలాలా' మూవీ పిక్చర్స్ 'శుభం'తో మా జర్నీ మొదలైంది. ఎంతో గొప్ప స్టార్ట్ ఇది" అంటూ కొన్ని ఫొటోస్‌ని షేర్ చేస్తూ పోస్ట్ చేశారు. ఈ ఫొటోస్‌లో సమంతతో రాజ్ నిడుమూరు ఉండడం విశేషం. 'శుభం' మూవీకి క్రియేటివ్ డైరెక్టర్‌గా వర్క్ చేశారంట. అందుకే 'శుభం' ప్రమోషన్స్‌ని వెనకాల ఉండి మరీ చేయిస్తున్నారంట. ఇప్పుడు సామ్ రాజ్ నిడుమూరుతో ఉన్న ఫోటోస్ సోషల్ మీడియాలో వైరల్ అవుతూ హాట్ టాపిక్‌గా మారాయి.